이게 심플하다고? 이게 뭐가 심플하다고? 귀여울 것 같아, 귀여울 것 같아. 싼 토끼. 이렇게 하고. 블랙 앤 화이트로 좀 럭셔리하게 이렇게. 가상무도형 아닌가요? 싼 토끼 옷을 입고. 예뻐, 예뻐. 이거봐야지. 저한테는 되게 심플한 거예요. 짜잔. 우와, 진짜 저거 달려 있네. 싼 토끼. 귀엽다. 귀여워, 귀여워. 난 저런 거 안 달아도 달려 있네. 얼굴에 달려 있거든. 매일 날 달려 있지. 난 가서 태어나지. 이야, 잘 온다. 오, 키 커, 키 커. 자, 이렇게 해서 하나 써보고. 오, 귀여운데? 이 모자 귀여워. 짜잔. 너무 귀여워요, 너무 귀여워. 너무 귀여워. 가야지. 자, 후보 1. 오, 후보 1 귀여워. 다른 컨셉을 한번 해 봐야겠다. 너무 꾸미면 창피하니까. 오, 짱귀, 짱귀. 여기에다가. 이거 좀 덜 꾸며네. 완전 모기장이야. 모기장이야. 이게 블랙에게 톤이니까 백을 하나 이렇게 며칠 때. 오, 너무 귀여워. 너무 귀여워. 너무 예뻐, 너무 예뻐. 시원하고 좋잖아요. 오, 이것도 예쁘네. 너무 귀여운데? 오, 귀엽긴 한데 그냥 편하게 가버릴까? 오, 이것도 예쁘다. 귀여워. 꾸민 듯 안 꾸민 듯 시크하게 편하게 시원하게. 오, 짱인데 이거? 진짜 달라. 골라보겠어. 아, 다 입고 싶네. 싼토끼 이거 귀여운데. 오, 시스루 사진으로 보니까 너무 야하다. 안 되겠다, 이거는. 이쁘긴 예쁘네. 오, 이게 지금. 이렇게 보는 거야, 2번? 매번 이게 풀착장을 보고 고르는 거예요? 맞아요. 한 10벌은 입어보자. 아까우니까 다 찍어서 소셜비디오로 착 올리면. 저번에 피우는 중에서 다 되었으면 좋겠어요. 덕분에 저거 고속하자 전화하다고 했구요. 다른 데뷔에서 피우는 중인상에 지을때문에 지을때문에 잠시 드리네. 네, 정말. 우리 사이에 다 해 보자. 어제 날서 다 먹은 저번에... 스파이었습니다. いや, 또, sollte 안 되었을까요? 또, 저는 하지만 부챙 angel을 여기에 산. 내가 또 아주 힘들어. 지금 이 취미의 수능을 이루는 중인상에 대해 먹으면 좋겠다. 서 제가 잘하는거야.